สิเป็นภัยธรรมชาติ ภัยน้ำมือมนุษย์ ภัยอุบัติเหตุ คนผีคนคน คนใจ คนจังกระทำ อย่าได้เกิดขึ้นกับลูกกับหลานเลยเด้อ ให้ลูกหลานเดินทางโดยสวัสดิภาพตลอดปลอดภัยบัดนี้ ทีมงานน้องธิดาลาวเดินทางมาแล้วเวียงจันทน์ ค่ำคืนนี้สิไปม่วนไปมัน ถ่ายเอ็มวีอยู่ไสแด่น้อ สบายดีเอฟซี แฟนคลับทุกท่าน มาพบมาพ้อกันมื้อนี้แล้ว ท่านผู้ชมเอ้ย เป็นมื้อที่หลายคนคองคอย การกลับมาประเทศบ้านเกิดของน้องธิดาลาว แต่ว่าการกลับมาครั้งนี้บ่ได้กลับทางมุกดาหาร บ่ได้กลับไปทางสะหวันนะเขต แต่กลับกลายมาเลือกทางเวียงจันทน์ พ่อๆ แม่ๆ ผู้สำคัญอยู่ทางฝั่งเวียงจันทน์ นั่นก็คือแม่จอย ท่านผู้ชม มาเบิ่งว่าแม่ลูกคู่นี้จะได้พบได้พ้อกันหรือบ่ ภารกิจการมามื้อนี้ก็คงจะมามื้อนี้มื้ออื่น ตอนแลงน่าจะได้ลงสะหวันนะเขตแล้วบ่ คันถ้าหากว่าถ่ายเอ็มวีแล้วไว เพราะว่าถ่ายเอ็มวีนี่เลือกจุดเดียว นั่นก็คือวัดพระธาตุหลวงเวียงจันทน์เนาะ หรือว่าเจดีย์จุลมณี อีหยังจักอย่างแหละ ชื่อแท้ๆ ของมันน่ะมันยาวเด้ท่านผู้ชมเอ้ย ข้อยก็จำบ่ได้ ซึ่งตั้งแต่ตอนเช้าออกจากเฮือนจากซานมา ยายรุ่นก็เป็นห่วงลูกห่วงหลานเนาะ จ่มซบจ่มปากอวยพรให้เดินทางทั้งไปทั้งกลับ แล้วก็มีผู้ใดตาสมัยบ่ก็มาส่งคักแน่ หลังจากนั้นเดินทางมาก็หลายชั่วโมง เห็นมาโผล่อีกบ่อนหนึ่ง ช่วงพักกินข้าวกินน้ำ ซอกหาหลวงตา ซอกหาหลวงลุงแล้วเด้ อยู่ทางฝั่งเวียงจันทน์ว่าซั่นเด้ ซอกหาบ่อนอยู่บ่อนนอน น่าเสียดายที่หม่องเจบ่าวลาวอยู่ไกลกันเกินไป แล้วก็ฝนตก เวียงจันทน์นี่เป็น บ่เข้าใจนะ ช่วงนี้ตกระยิบระย่อย บางครั้งบ่อนหั้นตก บ่อนนี้บ่ตก ห่างไปอีกกิโลหนึ่งก็ฝนตก มันละว่าเป็นแนวนี้ สมัยก่อนนี่ฟ้าฝนบ่ได้เป็นแบบนี้เด้ท่านผู้ชมเอฟซี แฟนคลับ อยากให้ทุกคนไปชมภาพบรรยากาศ บ่ว่าจะเป็นการส่งกันเดินทางออกจากนอนนาคาเฟ่เนาะ ยายรุ่นก็เป็นตาฮักเป็นตาแพง ยายรุ่นก็ได้ เทิงเพิ่นเป็นผู้เฒ่าผู้แก่ค้ำบ้าน เพิ่นก็จ่มซบจ่มปากอวยพรให้กันเดินทางปลอดภัย ธิดาลาวก็ยังเว้าม่วนจ้อยจ้อยจ้อยอยู่ แต่ว่าตอนนี้ก็คือยังบ่ทันเข้าทางฝั่งลาวดอก ตามที่เบิ่งห้าง ตามที่เบิ่งหม่องเขาเจ้านั่งกินข้าวก็ได้ น่าจะเป็นร้านอาหารอยู่ทางฝั่งไทยหรือบ่ ท่านผู้ชมเอ้ย เขาเจ้าก็คงนัดแนะติดต่อหาคนฮักคนแพงเขาเจ้าแล้วล่ะ แม่จอยนี่ก็น่าอาจจะนัดกันแน่นอน มื้อแลงนี่เผลอๆ อาจจะมีคนไปเลี้ยงข้าวเลี้ยงน้ำอยู่เด้ ท่านผู้ชมเนาะ เอา บ่เว้าหลายยายห่าง รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมพร้อมๆ กันเลย สิพาไปหาผู้บ่าวอยู่ลาวว่าซั่นยายศรี ไปเอาให้แล้ว ผู้บ่าวไปแล้ว ไม่ได้ไปไหนหรอก อยู่นี่กับยายนี่แหละ บักอายก็ไปอ้อนแม่ ตั้งพี่จ้อย มันหลายโพดติล่ะ ยังบ่มีหม่อง มันบ่มีหม่องเหยียบ มันสิบ่มีหม่องเหยียบ มาล้างขาซะก่อน ไป เดินทางปลอดภัยกันบัดนี้ ส่งทางลูกหลานกับพี่น้อง ขอให้ลูกหลานเดินทางโดยสวัสดิภาพตลอดปลอดภัยเด้อ อย่าได้ตกอ่าง อย่าได้พานั่นหาอันตรายใดอย่าเกิดขึ้นกับลูกกับหลานใด บ่ว่าสิเป็นภัยธรรมชาติ ภัยน้ำมือมนุษย์ ภัยอุบัติเหตุ คนผีคนคน คนใจ คนจังกระทำ อย่าได้เกิดขึ้นกับลูกกับหลานใดเด้อ ให้ลูกหลานเดินทางโดยสวัสดิภาพตลอดปลอดภัยบัดนี้ บาย บ๊ายบาย ไป เดินทางกันปลอดภัย ให้ประสบความสำเร็จ ถ่ายงามได้สำเร็จ สำเร็จ ปลอดภัยแคล้วคลาด โชคดีมีชัย โชคดีมีลาภเด้อ ลูกหลานเอ้ย บัดนี้สิแจ้งบ่เด้ ถ่ายเอ็มวีบัดนี้หน้าก็สิแจ้งจักหน่อยหนึ่งบ่เด้ แม่ ฮะ ไม่ใช่แค่หน้าแจ้งนะแม่ กระเป๋าเราก็แจ้งเหมือนกัน กระเป๋าก็แจ้งจังปัง เปิดออกมาก็ไม่เหี่ยงหว่างเปล่า นี่อยู่ไม่เยอะว่าสิตรวจให้ โอ้ยจะมาตรวจของนี่จักบาทเหรอ วันนี้มารับไฟค่ะ มารับไฟนะคะ นู่นน่ะ การถ่ายทำ มาเบิ่ง มาเบิ่งกล้องราคาแสน ยามไลฟ์สดค่ะ วันนี้ได้ไปได้หนึ่งดวงนะคะ หมดงบประมาณพอดี ค่ะ กับข้าวเขาเบิดแล้ว เออ กินข้าวกับหยังเฮา โอ้ย กินกับไข่ต้มมันตัว ไข่เจียวกันแล้ว โอ้ย เกือบแล้ว ไปหากินอยู่โรงแรมพุ้นแหล้วเนาะ มันสิมีข้าวฟรีให้อยู่ดอก โอ้ย มันบ่ได้นอนโรงแรมนี่แหล้ว นอนวัดนี่แหล้ว อาศัยหลวงพ่อหลวงลุงพุ้นแหล้วเนาะ โอ้ยเนาะ เอา ถามมึงดิ ไปเวียงจันทน์นี่วัดใดสิต้อนรับหนูเนาะ หนูไปเวียงจันทน์นี่เด้อค่ะ ประชาสัมพันธ์หาหลวงปู่หลวงตาอยู่เวียงจันทน์เด้อค่ะ มีวัดใดสิต้อนรับหนูแน่บ่เนาะค่ะ ห้ามปิดประตูลัดได้ หนูสิปีนเขาดอก แต่ว่ามีวัดใดที่เฮาฮู้จักอยู่เวียงจันทน์เนี่ย เออ วัดใดล่ะบัด บ่มีจักวัดเด้อ อาศัยวัดใดเนาะ บ่แม่นสิเป็นวัดแม่จอยบ่เนาะ เนาะ วัดพ่อ เต๋ หรือวัดพ่อเต๋เนาะ บัดนี้เนาะ ไปหาหมา ไปหาหมา หมาน่ารักมากเลย เออ เป็นจั่งใดล่ะ พ่อพ่อแม่แม่ FC แฟนคลับ ความจริงแล้วสิมาตั้งแต่มื้อก่อน แต่ว่ามันติดเรื่องเอกสารเดินทาง มันแบบเรื่องใบเดินทาง ก็เลยว่าเลื่อนไปจักมื้อหนึ่งเนาะท่านผู้ชมเอ๋ย เลื่อนแต่มื้อเดียว เลื่อนเพียงแต่มื้อเดียวเท่านั้น มื้อนี้ก็เห็นเขาเจ้าออกเดินทางแล้ว อยู่ในรถหั่นก็สิเห็นพ่อภูแม่เพิ่ง น้องธิดาลาว แล้วก็สิมีไผเกาะ ยายสีตึงบ่เนาะ แล้วอีกคนหนึ่งแม่นผู้ใดเนาะบัดนี้ทุกคนเอ้ย มียายสีตึง อีกคนหนึ่งบ่แม่นพี่ฝ้ายบ่ จำบ่ได้ หรือว่าอ้ายมังกรคงสิบ่ไปนำ โอ้ ศิษย์พีเค อีกคนหนึ่งแม่นศิษย์พีเค ศิษย์พีเคต้องไปนำได๋ ต้องมานำ เป็นคนที่สำคัญได๋ล่ะ ศิษย์พีเคนี่เป็นมือกล้อง เป็นทั้งนักฮ้อง เป็นทั้งมือกล้อง ช่วยพ่อภูศรีวิไล ช่วยอาจารย์ภู อาจารย์ภูนี่เป็นผู้กำกับ ผู้เขียนบท ผู้ออกแบบตัวละคร ศิษย์พีเคนี่คือกำลังหลัก มือกล้องดีๆ ประจำค่ายศรีวิไลเนี่ย คันขาดศิษย์พีเคนี่ก็เป็นไปบ่ได้ท่านผู้ชม ก็สนุกสนาน ถือว่าครบทีม ถึงแม้ว่าครั้งนี้ตาหวังยายรุ่นบ่ได้มานำ ก็ถือว่าก็มียายสีเนาะ เห็นยายสีมานำอยู่ รถก็รถน้อย เครื่องของบางอันก็ได้ขนออกคือเก่า เพราะว่ามันเต็มรถเด้ นั่งบ่สบายท่านผู้ชมเนาะ เอ้า อันนี้ก็แจ้งข่าวป่าวประกาศให้กับ FC แฟนคลับอยู่ทางฝั่งเวียงจันทน์ อยู่ทางฝั่งเวียงจันทน์นี่แฟนคลับของน้องธิดาลาวบ่ธรรมดาเด้ มีทั้งทหาร มีทั้งตำรวจ ฮู้จักธิดาลาวเบิดท่านผู้ชมเอ้ย เดี๋ยวมารอลุ้นว่าการที่ไปถ่าย MV อยู่พระธาตุหลวงเวียงจันทน์นี่ สิมีคนฮู้จักมักคุ้นน้องธิดาลาวหลายน้อยขนาดไหน จะมีคนไปทักไปท้วงไปถามบ่ ก็เอาไว้ในคลิปหน้า เดี๋ยวจะมานำเสนออีกคลิปหนึ่งหลังจากที่น้องข้ามด่านมาฮอดเวียงจันทน์ สปป ลาว สำหรับคลิปนี้กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี